자, 그렇게 해서 사람의 종류에 대해서 잠깐 얘기를 했는데 이 부분은 지속적으로 계속 나올 거예요. 그렇다고 이렇게 뭐예요? 한꺼번에 이렇게 알아두세요라는 건 아니고 중간중간에 이제 법인세하고 다른 세법하고 이제 비교하면서 중간중간에 계속해서 복습할 거니까 그냥 그러려니 해두시고. 자, 이번에 볼 거는 드디어 재무상태표상의 자산에 대한 분류 부분을 설명할 텐데요. 자산. 내 거고 쓸모가 있는 물건이 자산이라고 했어요. 맞죠? 그런데 이걸 회계에서는 이론적으로 두 가지로 구분을 합니다. 하나는 유동 자산이라고 하는 거하고 또 하나는 비유동 자산, 이렇게 두 가지로 나뉘는데요. 유동 자산, 유동 근시가 가지고 있는 자산이 유동 자산이에요. 미안해요. 다시는 헛소리 안 할게. 현금으로 바꾸기 쉽다. 그러니까 회계학에서 말할 때는 기본적으로 1년 이내에 현금으로 바꿀 수 있으면 유동자산이라고 해요. 영어로는 liquidity asset 이렇게 부르는데 한자로는 유동자산이다 이렇게 표시합니다. 그래서 방금 전에 얘기했지만 몇 년 안에 현금화가 가능하면 돼요? 1년 안에 현금화가 가능하면 유동자산으로 잡는다 라고 돼 있었는데 저 개념이 1년이란 기간이 원래는 없었어요. 그냥 유동자산이다, 현금화하기 쉬운 자산을 유동자산이라고 한다 라고만 애매모호하게 돼 있었는데 2004년도에 미국식 회계 기준으로 바뀌면서 1년이란 기준이 들어가게 된 거예요. 그랬더니 생각지도 않은 부작용이 생겼는데 얘기 앞으로 새는데 혹시 발렌타인 17년산이라고 하는 술 아세요? 그 발렌타인 17년산이라고 하는 술은 왜 17년자가 붙냐면 이 술이 만들어지는데 몇 년? 17년이 걸린다는 얘기예요. 그래서 얘기 또 옆으로 새는데 남자분들의 호화 사치 취미생활 5가지 중 하나가 이 술이에요. 여자분들이야 뭐 사치를 기껏 부려봐야 밍크코트, 모피코트, 다이아몬드 반지 뭐 해서 기껏 비싸봐야 한 10억대 정도면은 온갖 짓을 다 할 수 있지만 남자들이 사치를 안 부려서 그렇지 남자들이 사치를 부리면은 여자분들하고는 차원이 달라요. 제일 대표적인 게 일단 집안 말아먹는 취미인 오디오. 그냥 여자분들은 뭐 음악 듣는 거 뭐 헤드폰 뭐 그냥 뭐 금성 거 이런 거만 안 돼야 할지 모르겠는데 오디오 쪽으로 빠지면 뭐 뱅앤올룹슨이라고 하는 것도 있고 그 다음에 블랙앤화이트도 있고 그 다음에 마크 레빈슨 뭐 이런 거 있어요. 탄노이 뭐 이런 거. 스피커 한 짝에 2억 원, 두 개면 4억 원이고요. 마크 레빈슨 같은 앰프는 하나에 3억 원짜리에서 5억 원이래요. 골든문트 이런 거는 스피커만 15억인가 그래요. 상상을 초월한다니까. 그래서 제 친구 중에 하나 그런 애 있어요. 집이 좀 가난했는데 의대에 갔어요. 이제 아버지가 공무원이어가지고 다행히 이제 의대를 잘 졸업을 했는데 장인 어른이 이제 우리 딸 잘 부탁하네 그러면서 압구정동에 집을 사줬어요. 그 당시 때 3억 원을 주고. 근데 문제는 이 친구가 오디오에 빠진 거예요. 맨날 환자들 피 튀기고 거울만 보고 이러다가 자기만의 쉬는 공간을 갖고 싶다 그래서 오디오를 샀는데 장인을 사준 집 팔아가지고 전셋집으로 옮기고 오디오를 샀어요. 미친 거지. 그죠? 그때 3억이었으면 지금 압구정동 아파트 지금 얼마 간지 아시잖아요. 아무튼 그런 상황이었는데 문제가 또 생겼어. 이러면 오디오를 크게 못 틀어요. 아파트에서는. 그죠? 크게 틀려면 오디오 지름의 끝판왕이 뭐냐면 밑에 지하 공연장이 붙은 단독주택. 그러니까 땅속으로 파고 들어가야 돼요. 그래야 소리를 크게 키워도 옆집에 소리가 안 들리는데 아무튼 이거 오디오 한번 푹 빠지기 시작하면은 뭐 한 3, 40억대까지 날려먹는 건 일도 아니에요. 두 번째가 이제 남자들 로망인 자동차. 그냥 여자분들은 그랜저, 소나타, 작은 차 이러고 구분이 되지만 남자들은 똑같은 차 가지고서도 배기용량이 어떻고 뭐가 붙었고 뭐가 있고 없고 무지하게 잘 따지거든요. 그래서 차 중에서 제일 비싼 차가 스포츠카 중에 부가티 베이런이라고 있는데 차 한 대가 30억이에요. 시속 340km가 나오는. 차 쪽에 빠지면 저 아는 분도 이랬어. 군대 있었을 때. 그때 경차 티코였는데 차를 애지중지하더니 돈 생기는 대로 뭐 오디오 갈아치우고 뭐 달고 뭐 하고 뭐 개조하고 이러더니 티코에 1억 들어갔어. 우리 선임으로 있었던 그 공사 출신의 대위였는데 자동차에 빠져가지고
아무튼 그렇다 치고. 그 다음에 이제 아까 얘기한 대로 술 종류들, 제일 싼 술은 소주, 더한 것도 있는데, 이과도 280원짜리 술부터 시작을 해서, 어쨌든 먹으면 취해요. 제일 비싼 술 같은 경우에는, 종류가 많아요. 뭐, 샴페인 종류 같은 거나, 꼬냑 종류 같은 경우도 비싼 거 같은 거만 3,4천만 원짜리까지 가는 경우도 있는데, 저도 우리 거래처 사장님이 거래처에 선물로 받았다고, 뭐, 무슨 술이더라? 두 가지 술 하면 비싸게 먹나요? 돈페리뇽인가 그래가지고 한 병에 380만 원짜리 술이 들어온 적이 있대요. 혼자 먹기 아깝다고 나눠 먹었는데, 한 잔에 그게 한 30만 원 가는 거예요. 380만 원짜리 포도주 안에서 잘 나와 10잔 나오니까 부들부들 떨리는 거야. 이게 한 잔에 70만 원짜리인 거야. 그러고 나서는 이 술을 위해서 준비했다고 자신 있게 냉장고에 가셔서 안주라고 바닥까지 준비해 놓으셨다고 딱 꺼냈는데 사모님이 집어먹었어. 없어 바닥까지가. 가지고 김치에 먹은 적이 있어요. 술은 400만 원짜리인데 안주가 종갓집 김치 편의점 팔고 있는 거 750원짜리. 예. 그거하고 그 다음에 3천만 원짜리 꼬냑도 한번 먹어본 적이 있는데 한 방울에 70만 원이야 그거는. 근데 솔직한 얘기로 취하면 똑같아요. 근데 술 좋아하시는 분들은 또 가리더라고. 그 다음에 이제 네 번째가 요즘 유행하는 건데 그전에도 마찬가지지만 리모트 컨트롤러라고 해가지고 모양 비행기, 모양 자동차, 드론 뭐 이런 거 가지고 제가 군대를 공부 나왔는데 우리 사령관님이 모형 비행기 무지하게 좋아라 해가지고서는 자기가 F-16 전투기 조종사였다고 F-16 모형을 주문했는데 모형 틀만 6천만 원짜리예요. 거기다 이제 모형 틀만 3천만 원이었고 비행기 엔진 축소한 거 집어넣고 뭐하고 집어넣으니까 6천만 원 됩니다. 그걸 이제 특별 주문 제작을 해가지고 주문한 사람이 붕 날려줬는데 그걸 이제 인수인계 받으면서 한번 해본답시고 하다가 인수 받은 시점에 이거 쳐박은 거예요. 비행기가 부러졌어. 그거는 막 뒤에 있던 부관부터 시작해서 다 얼굴이 사색이 된 거예요. 6천만 원짜리 비행기가 부러졌다니까. 가지고는 그걸 넘겨준 사람이 원래는 안 해주는데 사령관님이니까 특별히 해준다고 해가지고 다시 한번 제작 FRP로 비행기 모형틀을 제작해서 해준 적이 있는데 이것도 돈 은근 잡아먹어요. 왜? 허구나 쳐봤거든. 그 다음에 이제 무시 못하는 게 이거. 시자가 바뀌었다. 낚시. 간단하게 뭐 이렇게 하나만 있으면 될 것 같지만은 종류별로 뭐 찌하고 어쩌고저쩌고 하고요. 낚시의 제일 끝판왕이 뭐냐면은 낚시용 보트를 구입하게 돼요. 100가지 갖춰야 직성이 풀리는 거야. 가지고 우리 같이 강의하신 분 중에서 회계사 중에 조금 유명하신 분 있는데 이렇게 생긴 분 하나 있어요. 인터넷 검색해보면 나와요. 이분이 이제 일단은 자동차에 꽂혔어. 자동차. 가지고 그 자동차 중에 이렇게 로고 마크 붙은 차 있어요. 이탈리아제 자동차인데 마세라티라고. 이걸 샀는데 2억 5천 주고. 문제는 굉장히 슬픈 차라는 명언을 남기시고 이거 팔았는데 이유가 이분이 키가 작아요. 156 정도밖에 안 돼요. 근데 등치는 또 이래. 배도 나오고. 가지고 차를 딱 사가지고는 어디야? 저기 미사리 쪽으로 이제 사모님을 태우고 나갔대요. 근데 문제가 뭐냐면은 차가 부앙하고 딱 휴게소에 들어오니까 사람들이 오 하고 다 쳐다보더래. 근데 문 열리고 다리 내미는데 운동화에 다리가 짧어. 그러니까 사람들이 이러더래요. 그러고 나서 이제 그러니까 젊은 애들이 멋지게 차려입고 몰고 나가면 폼나는 자동차인데 나이 든 노인네가 머리 벗어지고 다리 짧고 운동화에 청바지 해가지고 차에서 내리니까 사람들이 이제 언밸런스인 거지. 거기다가 결정적인 게 이분이 배가 나와가지고 이게 무릎이 닿아요. 악셀레이터랑 크래치를 밟아야 되는데 이게 무릎이 닿아서 안 돼. 가지고서는 팔았다네. 이런 건 손해보고. 그러고 나서는 이제 남은 돈 가지고 사모님 몰래 보트를 구입했는데 지금 저기에도 있어요. 마리나 항해. 한강변 입구에. 낚시를 좋아해가지고 낚시용 보트를 샀는데 실수했어요. 보트를 살 때는 요트 형태로 그러니까 도시 붙은 걸 사야 돼요. 안 그러면 이거 운항비가 감당이 안 됩니다. 근데 이제 모르고 팜플렛에 있는 거 보고 5천만 원에 배가 나왔길래 싸다고 덥석 샀어요. 그러고서 이제 아는 사람들 초대해가지고 저기 마리나 항구 위에서 우아하게 이제 요트 감상도 하고 와인도 한잔하고 하다가 이제 이렇게 된 거 거기 뭐예요? 인천 앞바다까지 뚫린 그 백길 있거든요? 뭐지? 무슨 아라뱃길 그쪽을 통해서 한번 나가보자 그래가지고 2시간 반 동안 그쪽으로 해서 이렇게 인천 앞바다 진짜 한 바퀴 딱 돌고 왔어요. 기름값이 500만 원 나왔어요. 디젤류인데 저도 나중에 한 거지만은 자동차는 연비가 기본적으로 1리터당 8km에서 11km 잘하면 15km까지 나오거든요.
보트는 일반 자동차 연비의 10분의 1밖에 안 되네. 그러니까 기름 1리터 가지고 700m 가요. 700m 가요. 그래서 어선들 같은 경우는 면세로 나오니까 뒷감당이 되는데 이거는 호화 사치품인데다가 개별 소비세고에다가 디젤률이 있는 대로 다 자동차에 넣는 걸 넣어줘야 되는 거예요. 진짜로 1리터 가지고 700m까지밖에 못 가요. 그래서 한번 갔다 오고 연료값만 500만 원 나왔어요. 그다음부터는 마리낭이 계속 정박 중인데 무슨 용도로 쓰냐면은 사모님하고 대판 싸우고 오갈 데가 없잖아. 찜질방에서 버틸 수도 없는 노릇인 거고. 그래서 여기서 숙박용으로 그 비싼 보트를 사서 노숙용으로 쓰고 있어요. 그래가지고 가끔 연락을 하는데 안 계신데요 하고 사모님이 얘기하면 여기가 있어. 호텔도 들어가 호텔에서 왔다 갔다 하는 것도 괜히 또 불륜으로 오해받을 수 있으니까 여기가 있어. 거기서 라면 끓여 먹고 있어요. 뭐야. 아무튼 그래서 남자들 악취미 5가지 중에 하나가 지금 이건데 이거 5가지 하면은 못해도 한 1000억대 정도 재산이 있어야 가능할 거래 아마. 그렇게 치고 아직 거기까지는 안 되고 있어요. 아무튼 유동자산 다시 얘기해 보니까 발렌타인 17년산이라고 하는 술이 있다고 했는데 저 술을 만드는 17년이 걸리는 거예요. 그러다 보니까 미국식 회계 기준이 적용되다 보니까 전 세계적으로 미국식 회계 기준이 적용되다 보니까 발렌타인 17년산 술을 만들던 회사가 역시 폭탄을 맞은 거예요. 그 전까지는 17년산, 20년산, 25년산, 40년산 술들이 전부 다 조금 이따 볼 텐데 재고 자산, 그러니까 손님들한테 팔 목적으로 만든 술입니다. 그래서 재고 자산으로 잡혔기 때문에 회사가 굉장히 자금 유동력이 꽤 되는 걸로 그게 표시가 됐었는데 느닷없이 그게 1년은 넘어가니까 투자자산칸으로 이사를 가게 된 거예요. 그때 은행에서 막 빗발치게 적어 나오는 거죠. 당신네 회사 유동성 비율이 이렇게 나빠졌냐? 장사가 안 되고 있는가 본데 그러면 우리 돈 빌려줬던 거 빨리 좀 갚았으면 좋겠다 이런 식으로 부채 상환 압박이 들어온 거예요. 회사 입장에서 황당하지. 자기네들은 아무것도 잘못한 게 없는데 너시 빚 갚으라고 빚독촉이 들어오니까. 그래서 이게 뭐냐 그래가지고 항의한 결과 새로운 개념이 4년 전에 추가됐는데요. 정상 영업 주기라고 하는 개념이 추가됐어요. 문제는 이 2개 중에서 단기 짧은 겁니다. 쇼트. 단기 안에 현금화가 가능하면 돼요. 장기가 아닙니다. 뭔 소리냐? 이 개념이 적용되면서 발렌타인 17년산 술은 만들어지는데 몇 년? 17년이 걸려요. 그러면 발렌타인 17년산 술을 외상으로 팔았다. 그럼 외상대금을 몇 년 안에만 회수하면 된다? 17년 안에만 회수하면 된다는 얘기예요. 왜냐면 잘못했다. 바뀌었어. 장기예요. 정수줄 놓고 있다가 없지. 이거 그렇지. 미안해요. 바뀌었어. 처음부터 다시 할게요. 유동자산 10년 전에 정상 영업주기라고 하는 개념이 추가가 된 거예요. 문제는 이 2개 중에서 장기입니다. 롱. 이거 안에만 현금으로 바뀌면 돼요. 이 부분 객관식 문제로 단기라고 말장난을 잘 치는데 예를 들어서 발렌타인 17년산 술을 만드는 회사는 발렌타인 17년 술을 만들어서 파는데 몇 년이 걸려요? 17년이 걸려요. 그럼 발렌타인 17년산 술을 팔았는데 외상으로 팔았다. 몇 년 안에만 외상대금을 회수하면 돼요? 17년 안에만 외상대금 회수하면 된다. 그런 얘기예요. 왜? 1년과 17년 2개를 비교해서 그중에서 긴 거 그러니까 17년이 되는 거죠. 이해되셨어요? 그러면 양조주료업만 해당되는 건 아니에요. 예를 들어서 우리나라 전복 양식업. 전복을 먹을 만하게 키우려면 최소 몇 년이 걸리냐면 3년이 걸립니다. 3년 동안 전복 새끼한테 욕 아니에요. 전복 종패한테 미역, 다시마를 꾸역꾸역 먹여줘야 돼요. 3년간. 그러면 전복을 그렇게 3년간 키워서 외상으로 팔았다. 몇 년 안에만 현금으로 회수가 되면 돼요? 3년 안에만 현금으로 회수가 되면 돼요. 그 다음에 인삼 재배업. 인삼을 씨를 뿌리고 상품성을 띠려면 최소 몇 년을 키워야 되냐면 6년을 키워야 됩니다. 6년을 키워야 됩니다. 그러면 인삼 재배업은 인삼을 외상으로 팔고 몇 년 안에만 현금으로 회수하면 돼요? 그렇죠. 6년 안에만 현금으로 회수하면 된다. 그 얘기예요. 장기입니다. 단기 아닙니다. 그렇단 말이지 라고 하면서 조금 더 가까이 써봤더니 여기가 당좌 자산이라고 하는 항목과 재고 자산이라고 하는 항목 2가지로 나뉘어지더래요. 당좌 자산과 재고 자산 이렇게 2가지로 나뉘어지는데 당좌 자산 지금 당장 현금화가 가능한 종류들을 얘기하는데 당좌 자산의 1순위는 현금 되시겠습니다. 그 다음에 내일
지금 바로 이어서 배울 텐데 당좌 예금이라고 하는 게 있어요. 당좌 수표를 발행해서 현금을 들고 다니기 너무 무거워서 당좌 예금이라고 하는 아주 특별한 예금에 들어두면 은행에서 당좌 수표 책이라고 하는 걸 주는데 그걸 달랑달랑 들고 다니면 마치 현금처럼 쓸 수 있는 게 당좌 예금 제도예요. 이걸 이제 개인이 쓰면 가계수표라고 얘기하는 거고요. 자세한 건 조금 이따 항목에서 얘기하고 그 다음에 우리 회사가 돈을 많이 가지고 있는데 회사 금고에다 보관하자니 언제 도난당할지 모르고 불안하더래요. 그래서 은행 금고에다 맡겨놓은 걸 보통 예금 이렇게 부릅니다. 그러면 이 당좌 예금하고 보통 예금하고 묶어서 요구불 예금이라고 하는 별도의 명칭으로 불러주고 있어요. 요구불 예금이라고 하는 건 이름으로만 존재하지 계정 과목은 존재하지 않는 겁니다. 당좌 예금과 보통 예금 그리고 수시 입출금식 아무 때나 넣었다 뺐다가 가능한 예금 종류들까지 묶어서 요구불 예금 이렇게 부르고 있어요. 됐죠? 그 다음에 우리 회사가 거래처에다가 물건을 외상으로 팔았어요. 그러면 외상 매출금이라고 하는 계정 과목을 사용해야 됩니다. 우리 회사가 거래처에다가 물건을 외상으로 팔았는데 물품 대금을 예약수금으로 받았대요. 그럼 받을 어음이라는 계정 과목을 사용하게 되는데 이걸 묶어서 다시 매출채권이라고 불러요. 이렇게. 그 다음에 아마 내일 배우게 될 텐데 단기 매매 증권이라고 하는 게 있어요. 유동성 만기 보유 증권이라고 하는 게 있어요. 유동성 매도 가능 증권이라고 하는 게 있어요. 이거 말고 두 개가 더 있는데 얘네들 5개를 묶어서 단기 투자자산이라고 불러요. 이 부분이요. 거의 2시간 정도에 걸쳐 설명할 텐데 저 부분 설명을 잘 들어두시면 혹시 강동원이라고 아세요? 최시원이라고 아세요? 두 사람 중에 한 사람을 골라서 여러분들이 합법적으로 남편으로 만들 수 있는 방법을 알려드릴게요. 정말이에요. 시간이 조금 걸려서 그렇지 합법적이고 확실한 방법이에요. 나중에 보시면 알아요. 아무튼 당좌 자산은 이러한 계정 과목들로 구성이 되어 있어요. 이러한 계정 과목들로 구성이 되어 있어요. 그 다음에 재고 자산. 처음부터 손님들한테 판매할 목적으로 가지고 있거나 만들고 있는 물건, 완성된 물건들을 얘기해요. 그래서 우리 회사가 유통업체다. 손님들한테 팔려고 외부로부터 가전제품이나 옷 종류를 사다가 박스도 안 뜯고 그대로 가지고 있다가 마진을 붙여서 그대로 되팔려고 한다. 그러면 회계학에서 무슨 계정 과목으로 처리해요? 상품이라고 하는 계정 과목으로 처리해요. 그러니까 이마트, 롯데마트 가보시면 진열되어 있는 물건들이 전부 다 뭐예요? 상품이에요. 그 다음에 물건을 만들어서 파는 경우도 있는데 예를 들어서 빵을 만드는 회사를 예로 듭시다. 삼립식품에서 빵을 만들어서 팔게 되는데 빵을 만들려면 밀가루, 팥, 버터, 계란 이런 것들이 있어야 되겠죠? 그렇게 물건을 만들어내고 필요한 재료들을 사온 거를 원재료라고 불러요. 원재료. 그러니까 건설업체가 아파트를 지어서 팔려고 한다. 아파트를 지어서 팔려면 시멘트도 있어야 되고 보일러도 있어야 되고 막 뭐 이러겠죠. 장판도 있어야 되고 다 원재료라고 하는 계정 과목으로 처리합니다. 자, 그러면 다시 제빵회사로 들어와서 빵을 만들기 위해서 밀가루, 팥, 버터, 계란을 사드렸는데 그걸 빵으로 만들려면 반죽 상태에 돌입을 해야 되죠. 그 다음에 발효를 시켜야 돼요. 짧게는 8시간에서 길면 48시간 동안 저온 숙성 발효를 시켜야 되는데 그거를 만들고 있는 중입니다. 그래서 제공품이라고 불러요. 제공품이라고 불러요. 그 다음에 물건이 완성이 됐습니다. 그러면 제품이라고 불러요. 이걸 이제 갖다 내다 파는 거고요. 삼립식품 입장에서는 전기오븐이나 가스오븐에서 빵을 구워낸 걸 제품이라고 부르겠죠. 됐죠? 자, 그런데 삼립식품에서 빵을 만들어냈습니다. 당연히 제품입니다. 그러면 이 빵을 이마트에다가 납품을 하려고 하는데요. 이마트 입장에서는 자, 빵을 사왔습니다.
제품을 사온 걸까요? 상품을 사온 걸까요? 회계에서는 부은계를 할 때 거래 내역을 회계정보에 기록을 할 때 상대방은 고려할 필요가 없어요. 그래서 똑같은 빵을 삼립식품이 만들어서 이마트에 납품했다. 삼립식품 입장에서는 제품을 판매한 거고 이마트 입장에서는 상품을 사온 거예요. 자기 기준으로. 하나 더 예를 들을게요. 제가 회사 직원들한테 저녁 때 간식으로 주려고 빵을 이마트에서 사오려고 그래요. 그러면 이마트 입장에서는 저한테 빵을 팔았었을 때 상품을 판 건데 저는 그 빵을 사온 다음에 박스도 안 뜯고 그대로 잘 가지고 있다가 다시 되팔 생각은 전혀 없거든요. 직원한테 먹이려고 산 거예요. 그러면 저는 이마트로부터 빵을 사왔지만 상품을 사온 게 아니라 직원들이 입속으로 들어가는 순간 복리후생비로 처리하게 돼요. 복리후생비가 뭐냐면 우리 회사 내부 직원들을 기쁘게 하는데 지출이 발생한 걸 복리후생비라고 해요. 제일 대표적인 게 한 달에 한 번씩 뭐예요? 회식을 하거든요. 회식비가 복리후생비에 들어가요. 됐죠? 자, 그래서 보시는 것처럼 재고 자산은 총 4개 개종 과목이 있는데요. 시험 문제에 가끔 나오는 개종 과목이 하나 있어요. 뭐냐면 우리 회사가 건물을 지어서 파는 회사예요. 아파트를 지어서 파는 회사예요. 아파트를 지어서 외부 사람들한테 팔려고 하는데 그러면 완성 건물이라고 하는 개종 과목을 사용해야 돼요. 이거는 부동산 업종에서만 나오는 부동산 분야업에서만 나오는 개종 과목이에요. 근데 완성 건물 말고 건물이라고 하나 또 있어요. 그거는 우리 회사가 창고나 공장이나 본사 건물을 사용하려고 사들인 경우인데 그거는 유형자산 중에 하나예요. 비슷해 보이지만 전혀 다르다 그 얘기예요. 됐어요? 자, 그래서 재고자산에 속하는 개종 과목 총 몇 개? 5개가 되겠습니다. 이 정도만 알고 있어도 충분하고요. 자, 그 다음에 비유동자산. 유동자산이 아니다 라는 내용이 되겠는데 이거 옛날 이름이 고정자산이었어요. 이게 이제 옛날 이름이 고정자산이었는데 영어로 번역하는 과정 중에서 픽스드 에셋 이러니까 뭐야 이거 고장난 거 고친다는 소린가 그래가지고 영어권 쪽에서 혼란이 일어나 보니까 아예 미국식으로 우리도 용어를 바꿔버렸어요. 일본식에서 미국식으로 바뀌었는데 그래서 이제는 고정자산이 아니라 뭐라고 불러요? 비유동자산이라고 불러요. 참고로 여러분들이 지금 배우고 있는 회계가 무려 3번에 걸쳐서 엄청나게 크게 바뀌었는데 우리나라가 1945년도에 일제 식민지하에서 독립을 했고요. 1950년도에 6.25 전쟁이 발발했고 대한민국 정부가 수립된 건 1948년도인데 우리나라 회계가 만들어진 건 대한민국 정부 수립보다 2년 앞선 1946년도에 만들어졌어요. 그래봐야 우리나라 독자적으로 만든 게 아니고 일본 거 베껴가지고 그대로 사용을 했었는데 이때 명칭이 기업회계 기준이었어요. 기업회계 기준이라고 돼 있었고요. 2004년도, 3년도까지 썼었어요. 2003년도까지 일본 방식의 회계처를 사용을 했었어요. 일본 방식의 회계 처리 방법이었는데 간단했었어요. 이때는. 그런데 생각지도 않게 1999년도 12월 24일 날에 우리나라가 달러 돈이 떨어진 거예요. 참고로 그때가 김영삼 정권 때였는데 돈은 급하고 어디 가서 빌릴 데는 없고 그래가지고 IMF라고 하는 국제 사채업자한테 가서 돈을 빌려온 거예요. 사채업자예요, 사실은. 그래서 돈을 빌려주십시오라고 신청을 넣었더니 너희 나라 재산이 어느 정도 규모가 되는지 우리가 빌려주든지 말든지 할 거 아니냐. 우리도 돈을 빌려준 입장인데 띄울 수는 없지 않느냐. 그래가지고 국가 재무제표 5가지를 제출하라고 한 거예요. 우리나라도 그걸 만들고 있습니다. 그래서 우리나라 지금 재산이 총 23경 정도인가 그렇게 잡히는데 1경이 얼마냐면 9,999조에다 1조를 더한 건가 그래요. 작년까지가 16경인가 그랬었을 텐데 아무튼 그렇다 치고 상상이 안 되죠. 1조 원이 아까 333년이 400년이 걸렸는데 1경이면 거기다 곱하기 1000을 해야 되는 거예요. 30만 년 걸려요. 돈 다 쓰는데. 그렇다 치고. 그래서
우리나라가 이제 급하게 돈 떨어지니까, 달러 돈이 떨어지니까 IMF한테 국제 구조 요청을 내요. 그런데 IMF에서 이제 돈을 빌려주면서 자기들 양식하고 안 맞는다 그거죠. 그 당시 때 이제 전 세계에서 미국식 방식을 썼었고, 우리나라하고 일본만 일본식 방식의 그 재무제표를 사용을 했었는데, 알았다. 그러면 급하니까 돈을 빌려주겠는데, 2004년도까지 미국식 회계처리 방법으로 바꿔라라고 부탁을 하게 된 거예요. 말이 좋아 부탁이지. 못하겠는데요, 그러면. 안 빌려주는 거예요. 그래서 알았습니다. 어쨌든 해놓을 테니까 돈부터 빌려주세요. 그래가지고 빵꾸난 거 급하게 메꾸고 나서 2004년도부터 미국식 회계처리 방법으로 바뀌었습니다. 이게 이제 기업 회계 기준서라고 하는 항목인데요. 미국 방식으로 바뀌었는데 이때 어마무시하게 많이 바뀌었어요. 옛날에 배우신 분들은 다 이거 일본식으로 배운 거예요. 대차대조표라든지 고정자산이라는 이런 용어는 전부 다 이때 사용하던 용어고, 재무상태표라든지 뭐 이런 것들, 방금 얘기한 단기 매매 증권, 참고로 일본식 개정 과목에서 그냥 유가증권하고 단기 투자자산 개정 과목이 2개밖에 없었는데, 미국식 방식으로 바뀌면서 주식에 관련된 개정 과목이 8개로 늘어나요. 그리고 지금은 IFRS 국제회계로 바뀌었는데 주식에 관련된 개정 과목이 22개예요. 아주 골치 아픈 사태가 벌어졌는데, 그렇다 치고. 자, 그래서 미국식 방식으로 회계가 바뀌면 앞으로 한 60년에서 100년간은 끄떡없겠지라고 생각했는데, 아뿔싸. 불과 6년 만에 미국이 휘청해요. 뭐냐면 프레디 맥이라고 하는 사건이 터지는데, 오늘 아침에 대한주택공사가 부도가 난 거예요. 그러니까 국민들한테 집 싸게 사라고 국가에서 돈을 빌려주면서 원금과 이자를 받고 있었는데, 그 회사가 폭삭 망하면서 돈 받아야 될 그 채권을 다른 회사에 넘기니까 그러면서 이제 미국 경기가 후퇴하기 시작을 한 거예요. 거기다가 앨런 파워라고 해가지고 우리나라로 치면 한전급에 해당하는 회사가 부도가 난 거예요. 그래서 미국 경제가 휘청해가지고는 오도 가도 못한 상태에서 지금 간신히 복구가 되고 있는 그런 상황인데, 그랬더니 생각지도 않게 유럽 쪽에서 들고 일어난 거예요. 회계제도가 잘못돼서 그런 거다. 역사도 200년밖에 안 된 게 어디서 회계 종주국이라고 까불어. 회계 원조는 우리야 그러더니 전 세계 회계를 통일하기로 약속을 합니다. 그게 이제 2009년도까지 미국 방식 회계를 쓰다가 2010년도부터 지금까지 유럽 방식의 회계로 바뀌었는데요. 그게 뭐냐면 IFRS라고 하는 거예요. International Finance Report Standard의 약자인데 속칭 국제 회계 기준이라고 부르거든요. 그래서 전 세계가 이걸로 다 통일하기로 약속이 돼 있는데 약간의 문제가 있어요. 전 세계 국가가 186개국인데 UN 가입 국가가 이 IFRS를 도입하자라고 해서 대부분의 나라가 다 동의했는데 5군데가 아직은 가입 못하겠다고 버티고 있고, 내지는 천천히 가입할래 이러고 있는데, 그 5개 나라 중에 미국하고 중국이 들어가 있어요. 사고는 진들이 쳐놓고 안 나가서 버티고 있는 중이에요 지금. 걔네들이 들어와야 최종 완성이 되는데, 아무튼 그래서 이 IFRS가 혹시 기회가 돼서 배워보시면 아주 골치 아픈데, 이유가 미국식 회계 방식하고 거의 비슷해요. 근데 차이점이 용어가 완전히 다른 게, 아시는지 모르겠는데 국가 간의 약정서나 그 협정을 체결할 때는 대화는 영어로 하지만 영어에 애매모호한 표현들이 좀 많기 때문에 외교관계 서류는 프랑스어로 작성하는 게 관례예요. 그래서 IFRS 원본 회계는 프랑스어로 돼 있어요. 그걸 영어로 번역한 다음에 영어로 번역된 걸 다시 한국어로 번역하려니까 용어가 이상해요. 미치고 환자고 펄쩍 뛸 정도로 분명히 한국어 맞는데 앞뒤가 이상해. 아무튼 그래서 우리나라에서 채택했다. 그래서 앞에 K자가 붙고요. 일본이 채택한 건 J자가 붙어요. 아까 얘기했지만 IFRS는 전 세계가 공통해요. 다만 이거를 미국식 방식에서 IFRS로 바꾸려고 하다 보니까 너무 내용도 복잡하고 비용도 많이 든 거예요. 삼성전자가 맨 처음에 이걸 바꿨는데 바꿔주는 비용만 4천억 들었었어요. 가지고 3일에게 공인회계사들이 100명이 달라붙어가지고 2년 가까이 걸려서 그것도 간신히 원상복귀다 보니까 중소기업들은 이거 너무 힘들다 이런 반응이 나온 거예요. 그래서 지금 현재 우리나라는 야, 알았다. 그러면 바꿔주면 될 거 아니야. 그래가지고 요 미국식 미국식 회계기준서를 살짝 바꿔서 속칭 K갭이라고 부르는데요. 일반 기업 회계기준이라는 걸 운영하고 있는 상황이에요. 이거는 국제 회계기준이고
그래서 대학교라든지 그 다음에 공무원 시험은 다 이걸로 봐요. 근데 현실에서는 이게 더 많아요. 이유가 IFRS를 도입한 거는 코스피에 상장되어 있는 업체 1000개하고 조만간에 2개 떨어져 나갈 거예요. 코스닥에 상장되어 있는 업체 1000개하고 비상장 회사이지만 금융기관들, 저축은행이라든지 은행 종류를 증권회사, 단자회사 이런 데 300개, 그래서 2300개만 해당이 되고요. 중소기업, 우리나라 개인 자영업자들 중소기업 같은 경우에는 약 134만 개가 여기에 해당해요. 여러분들 일단 이걸로 배워놓고 기회가 되면 이걸로 배워야 될 텐데 다행인 점은 IFRS를 배우고 K갭으로 넘어오면 머리 터져요. 왜냐면 이쪽은 분계 예제가 없이 원론적으로 이런 식으로 처리하는 게 맞다 하는 서술식으로 돼 있어요. 분계 예제가 거의 없어요. 근데 일반 기업회 기준은 이런 경우 이렇게 회계 처리한다면서 기업 예규집이 따로 있어요. 그거 다 케이스 바이 케이스로 다 확인한 다음에 차이점만 알아두시면 이틀이면은 IFRS 다 배우고도 남아요. 그래서 현재 지금 우리나라 회계가 이런 식으로 바뀌어진 상태예요. 여러분들은 2개만 하면 돼요. 저는 4개가 머릿속에 들어가 있어요. 일찍 태어났다는 죄로. 넘어가. 좋은 얘기 아니에요. 그래서 현재 우리나라 회계가 이런 식으로 변천이 이루어졌는데 그때 여기서 용어가 바뀐 거예요. 고정자산이라고 불렀던 걸 2010년도에 뭐라고 바뀌었어요? 2004년도에 비유동자산, 유동자산이 아니다 이런 식으로 바뀌었어요. 그래서 여기 B는 아닐 B자입니다. 유동자산이 아니다. 뭐 이런 소리인데. 자, 투자 목적으로 사들인 것들을 투자자산이라고 불러요. 1년 이상 오래 들고 있다가 시세차익을 노리고서 팔려고 한다라는 그런 내용이 되겠는데 여기도 시험 문제 잘 나와요. 저번에 나왔어요. 우리 회사가 땅을 샀습니다. 건물을 샀습니다. 뭐 하려고? 부동산 투기하려고. 그러면 투기부동산 그러면 요거 더 먹잖아요. 그러니까 투자부동산이라고 하는 새로운 개조 과목이 나타났고 그 다음에 내일 배우게 될 텐데 모레나 내일 배우겠구나. 매도 가능 증권이라고 하는 게 있고요. 만기 보유 증권이라고 하는 게 있어요. 점점점. 그 다음에 유형 자산이라고 하는 게 있는데요. 유형 자산. 회사에서 업무 보는데 꼭 필요한데 내 거고 쓸모가 있고 결정적으로 만질 수 있는 종류들을 얘기해요. 제일 대표적인 게 우리 회사가 본사 건물, 공장 건물을 가지고 있다. 건물. 그 다음에 땅을 가지고 있대요. 부동산 투기할 건 아니고요. 주차장이나 야적장으로 쓰려고 한대요. 본사 건물 토지 같은 거, 토지. 그 다음에 우리 회사가 자동차를 가지고 있어요. 차량, 운반구. 우리 회사가 책상, 의자, 컴퓨터, 복사기 이런 것들을 가지고 있어요. 집기류 종류들. 비품 되시겠습니다. 비품. 자, 그 다음에 우리 회사가 사업을 하는데 꼭 필요한 거 있어요. 필요한데 내 거고 쓸모가 있는 물건이지만 모양이 없는 종류들이 있어요. 그걸 무형 자산이라고 부르는데요. 무형 자산. 제일 대표적인 게 특허권, 실용시장권, 상표권 뭐 이런 종류들이에요. 특허권은 지구상에 존재하지 않은 물건을 처음으로 만들어냈었을 때 법적으로 보호받을 수 있는 권리를 의미하는데 법원에다 돈 내고 신청하면 법으로 보호해줘요. 그래서 저 특허권의 제일 대표적인 물건이 뭐가 있으려나? 뭐 핸드폰 종류에 뭐 여러 가지 특허권 들어가 있는 거. 요새 애플하고 삼성하고 싸우면서 밀어서 잔금 해제, 뭐 이게 애플 거니 삼성 거니 또 싸우기 시작을 했다며. 얘기 옆으로 새는데 밀어서 잔금 해제는 삼성 것도 아니고 애플 것도 아니에요. 우리나라 문짝에 붙어 있잖아, 한옥에. 그죠?
한옥 대문 들어갈 때 그게 밀어서 잠금 해제예요. 화장실에 붙어 있잖아, 이거 밀어서 잠금 해제. 화장실 문이 밀어서 잠금 해제로 돼 있어요. 근데 그걸 애플이 우리 거 베껴놓고서는 원래부터 우리 거였는데 이러고 있잖아. 그 다음에 또 뭐가 있냐? 저 발명권 특허권에 관련된 거. 손톱깎이 같은 경우도 전부 다 특허권에 관련된 거고. 아무튼 뭐 화장품 같은 거 선전할 때 특허받은 신물질 뭐가 들어가 있습니다. 막 이런 식으로 선전하잖아요. 그 다음에 상표권. 우리 회사 로고 마크 같은 거, 캐릭터 같은 거를 보호받기 위해서 등록시켜 놓은 건데 이거 로고 마크가 붙으면 가방이 비싸지죠. 그죠? 아니면은 저기 아실런지 모르겠는데 상표권의 제일 원조는 입생로랑인가? 얘가 제일 원조였었어요. 맞나? 이렇게 생긴 거 있어요. 그리고 동물 캐릭터 중에 상표권의 원조가 누구냐면 미키마우스인데 그 있잖아요. G. 이게 그 미국 특허법을 미국 상표권법을 속칭 미키마우스법이라고 부릅니다. 그래서 월트 디즈니가 미키마우스를 처음으로 론칭을 하고 나서 상표권 등록을 했는데 그 당시 때 미국 상표권법으로는 저자가 죽은 지 30년까지 보호를 해주겠다 이렇게 돼 있었어요. 그런데 월트 디즈니가 죽은 지 30년째가 되니까 이게 미키마우스가 전 세계적으로 아직까지 계속 영향력이 있는 거예요. 그래서 로열티를 더 받겠다고 그걸 연장을 했어요. 그래서 저작권자 죽은 지 사후 50년 그래가지고 그게 연도가 2000년대 딱 끝났었어요. 그래가지고 우리나라 동대문 시장에서 드디어 미키마우스 도날드 덕이 상표권이 풀렸다. 이제는 마음 놓고 찍어내도 되는구나. 그러고서는 모자랑 이불이랑 몽땅 만들어 놨었는데 미국이 로열티가 또 아까운 거야. 그래가지고 저작권자 사후 80년 이래가지고 또 연장을 시켜놨어요. 계속 연장이 될 거예요. 왜? 미키마우스 로열티가 얼만데. 결정적으로 하나 알아두실 게 있는데 재밌는 사건 중에 하나인데 미키마우스보다 원래는 곰돌이 푸우라고 아시죠? 곰돌이 푸우를 먼저 상표 등록 신청을 했었어요. 근데 곰돌이 푸우는 상표권 등록을 반려당했습니다. 이유인 즉슨 바지를 안 입고 있다라는 이유로 해서 변태 성욕자, 정말이에요. 애들한테 변태 성욕자의 이미지를 심어줄 우려가 있다 가지고 반려당하고 그 다음에 부랴부랴 만난 게 미키마우스고 미키마우스는 돼서 바지를 입고 있는 거 그래서 그런 거예요. 진짜예요. 진짜예요. 그래서 곰돌이 푸우는 바지를 안 입고 있어서 욕 뒤어지게 넘어갔는데 또 하나는 그 도날드 덕을 그 다음에 상표 등록을 했는데 2차 대전 때 회사 홍보 차원에서 형식적으로 미군 육군에 입대하는 걸로 그렇게 서류를 작성하고 그 다음에 그 모병 그러니까 그 군대에 지원하라고 홍보용 포스터를 만들 때 도날드 덕 그림을 사용했었거든요. 근데 문제는 제대를 안 시키고 깜빡 잊어먹은 거예요. 정말로. 그래가지고 그게 2006년도인가 8년도인가 그 도날드 덕이 제대하는 제대 기념식을 가진 적이 있었어요. 원사로 진급했어. 이병으로 들어갔는데 맨 밑바닥으로 들어갔는데 원사 진급에 그 복무기간 연수를 따져보니까 군대에서만 60년을 버틴 거야. 재밌는 사건이 좀 있었어요. 우리도 그 비슷한 거 있어요. 저기 둘리라고 있어요. 김수정 씨가 그림 많은 중에 둘리라고 있었는데 그걸 캐릭터 상품하겠다고 저기 부천시에 출생신고를 넣었어요. 둘리 주민등록증이 있어요. 정말로. 넘어가. 아무튼 그래서 그런 종류들 상표권. 그 다음에 시험 문제에 정말 잘 나오는 게 하나 있는데 개발비라고 있어요. 신제품 개발을 위해서 여러 가지 연구도 하고 관련 기자재도 사들여서 소모하고 이런 건데 왜 시험에 잘 나오냐면 느낌이 파고죠? 개발비. 신제품 개발에서 여러 가지 기자재를 투입하고 대가를 지불한 건데 미안해요. 논리상 비용인데 사정이 있어서 회계상 자산으로 잡도록 되어 있어요. 그래서 시험 문제에 굉장히 잘 나와요. 계정권만 이름만 보고 답을 골랐다간 백발백중 틀려요. 이걸 무슨 수로 외우나요? 할지 모르겠는데 외울 필요 없어요. 왜? 회계 프로그램 안에 이게 내장이 되어 있어요. 계정 과목이. 그래서 찾는 방법만 알면 시험 문제에 나온 거 보고 그대로 타자치면 답을 컴퓨터가 저절로 찾아줘요. 실무에서는요. 실무에서 개발비라는 계정 과목 볼 수 있을 것 같아요. 이거 올렸다 세무조사 대상이야. 실무에서는 절대 써서는 안 되는 계정 과목이에요. 아무튼 그렇게 알고 있으세요. 자, 그 다음에 우리나라에서만 존재하는 희한한 경우를 회계 처리하기 위해서 도입된 건데요. 기타 비유동 자산이라고 하는 항목이 있어요. 기타 비유동 자산. 그래서 우리 회사가
거래처에다 건물을 빌렸는데 보증금을 맡기고 통째로 건물을 빌려려고 합니다. 그러면 전세권, 이 전세제도는 우리나라에만 있는 겁니다. 우리나라에만 있는 건데 그렇게 봐주시면 되겠고, 깜빡 잊고 했다. 영업보증금이라고 하는 거 있어요. 여기서 임차보증금, 그러니까 상가 건물 같은 걸 빌릴 때 월세 얼마에 보증금 얼마 그러면은 월세를 제때 안 낼 때에 대비해서 보증금을 받아서 보관하고 있게 되는데, 그게 임차보증금이면 그건 기타 비유동자산에 들어가는데, 영업보증금이라고 있어요. 영업보증금은 무형자산에 들어갑니다. 시험 문제에서는 여기까지 나오진 않았었는데, 영업보증금이 뭐냐면, 여러분들 혹시 저기 목욕탕에 가보시면 때밀이 있죠? 요즘은 때밀이 하면 화내요. 뭐라고 불러야 되는지 아세요? 세신사라고 불러줘야 돼요. 간호원 그러면 승질내는 것처럼 간호사라고 불러줘야 되잖아요. 때밀이 그러면 막 승질내요. 세신사라고 불러줘야 돼요. 내친김 하나 더. 남탕에서 때밀이를 구분할 수 있는 아주 쉬운 방법이 있는데, 남들 다 홀라당 벗고 돌아다니는데 혼자만 빤스 입고 돌아다니는 아저씨가 하나 있어. 그 사람이 때밀이에요. 여타고 때밀이가 있긴 있죠? 있겠지 뭐. 넘어가. 아무튼 그 때밀이 때 잘 밀고 성격 좋다고 거기 목욕탕에서 일할 수 있는 게 아닙니다. 뭐 맡겨야 돼요? 영업보증금 짧게는 1,000만 원에서 많으면 1억 원 가까이 맡겨놓고 거기서 일하는 거예요. 그거 말고도 또 이 영업보증금 케이스가 어디서 많이 발생을 하냐? 야쿠르트 아줌마. 거기 야쿠르트 아줌마들 야쿠르트 그 카트 밀고 다니면서 팔잖아요. 한국 야쿠르트 직원이 아닙니다. 그 사람들 전부 다 개인적으로 개별 자영업자들이에요. 그래서 한국 야쿠르트 본사에다가 보증금 500만 원 맡겨놓고 아침마다 지정된 장소에 가서 유제품을 도매로 띄어다가 자기네 고정 고객한테 팔고 나머지는 길거리에서 팔아서 자기 이익을 챙기는 개인 자영업자들이에요. 그 사람들 다. 개인 자영업자들이에요. 학습지 교사도 마찬가지고 대교 눈높이 뭐 이런 것들도 다 본사에다 보증금 맡기고 학습지를 도매로 띄어다가 자기 회원들한테 판매하고 그거 일주일에 뭐 한 10분, 20분씩 애들 강의해주고 그 수수료를 대가로 받는 개인 자영업자들이에요. 아무튼 그렇게 영업을 하느라고 맡겨놓은 돈, 이걸 영업보증금이라고 불러요. 그 다음에 시험 문제에 이번에 나올 건데 부도, 어음과 수표라고 하는 게 있어요. 우리 회사가 거래처에다가 물건을 외상으로 팔았는데 하필 어음이 부도가 났다고 합니다. 그러면 바로 돈을 못 받게 되는 건 아니거든요. 기다려야 돼요. 그 사장님이 지하철에서 뛰어내리거나 한강대에서 뛰어내려야 돈 아예 못 받게 되는 거고, 단순히 부도가 났다고 하는 거는 돈 받을 가능성이 줄어들었다는 거지 아예 못 받게 됐다라는 걸 의미하는 건 아니거든요. 그래서 여기 받을 어음이 부도원 칸으로 이사를 가게 돼요. 부도가 나게 되면. 자, 그래서 보시는 것처럼 자산을 크게 두 종류, 세세하게는 총 6종류로 나뉘어 지게 되는데, 이 안에서 객관식 문제가 하나가 나와요. 하나가. 자, 그렇게 해서 오늘 공부, 오늘 여기까지 하도록 하겠고요. 문제는 정상적으로 수업을 끝내야 될 시간보다 3분 일찍 끝났는데, 제가 3분 일찍 끝내드렸다고 여러분들이 일찍 갈 수 있는 건 아니에요. 카드 출결 체크기가 버티고 있죠? 그래서 51분 되면 나가시면 되겠습니다. 자, 오늘까지 배운 내용 중에서 혹시 이해 안 되시거나 궁금한 거? 네. 네. 어머나, 위로 옮겨주세요. 잘못됐어요. 영업보증금은 기타 비유동자산이 아니라 무형자산에 들어갑니다. 옮겨주세요. 거기 프린트물이 잘못됐네. 예습 같은 거 안 해도 된다고 했는데 예습을 하는 착실한 학생이 있었군요. 방금 봤어요? 빨리 얘기해 주지. 자, 아무튼 고생들 하셨고요. 내일은 오늘 배운 거 조금 더 연장해서 복습해보고 다음 단계 현금 및 현금성 자산이라고 하는 거 내일 설명하도록 할게요.